층간소음 해결사. 층간소음 해결사라는 골전도 스피커를 소개합니다. 이 제품은 사물을 진동시켜 음을 증폭하는 스피커로 자석과 흡착판으로 사물에 붙여 사용하는 방식입니다. 스피커는 붙이는 곳마다 소리가 달라지는데요. 그래서 여기저기 붙이는 재미가 있다고 합니다. 원래 용도는 크기도 작고 무게도 가볍게 만들어 캠핑 필수품이라고 하는데요. 최근 온라인 커뮤니티에서 층간소음 해결사로 쓰이면서 큰 인기라고 합니다.